జేగురు దత్త టీచర్. నా పేరు రుషిత ప్రియ. మా అమ్మ పేరు కృష్ణవేణి. మా నాన్న పేరు రామకృష్ణ. మా టీచర్ పేరు మల్లీశ్వరి టీచర్. నేను ఈరోజు మాడ్యూల్ 2 చెప్పబోతున్నాను. ఓకే. धृष्टकेतुश्चेकितानः। సంజయ ఉవాచ దృష్టకేతుశ్చేకితానः కాశీరాజశ్చ వీర్యవాన్ పురుజిత్కుంతిభోజశ్చ సైభ్యశ్చ నరపుంగవः యుధామన్యుశ్చ విక్రాంతः ఉత్తమోజ్ఞాశ్చ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాశ్చ సర్వ ఏవ మహారథాः అస్మాకం తు విశిష్టాయే తాని బోధద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీన్మితే భవ. ततश्वेतैर्हयैर्युक्ते। ततश्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्कौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्कं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः। अथ व्यवस्थितान् दृष्ट्वा। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् स्वभान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः। कृपया परयाविष्टः। कृपया परयाविष्टः। कृपया परयाविष्टः विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे। यद्यप्येतेन पश्यन्ति। यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथन्न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेतैर्कुलज्ञानं वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नरके नियतं वासः भवतीत्यनुशुश्रुमा। अहो बत महत् पापं कर्तुं व्यवसिता वयं। यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः। धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। सञ्जय उवाच। एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत्। विसृज्य शशरं चापं लोकसंविघ्नमानसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुन विषादयोगो नाम प्रथमोऽध्यायः। ఒక్క నిమిషం. సత్వం రజస్తమ ఇతి. సత్వం రజస్తమ ఇతి గుణాః ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం. సుఖసంగేన బధ్నాతి జ్ఞానసంగేన చానగా. రజోరాగాత్మకం విద్ధి తృష్ణాసంగసముద్భవం. తన్నిబధ్నాతి కౌంతేయ కర్మసంగేన దేహినం. తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం. ప్రమాదాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. అప్రకాశో ప్రవృత్తిశ్చ. అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవ చ. తమస్యేతాని జాయంతే విరుద్ధే కురు నందన. లోభః ప్రవృత్తి యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్. తదోత్తమ విదాన్ లోక అమలాన్ ప్రతిపద్యతే. రజసి ప్రళయం గత్వా కర్మసంగిషు జాయతే. తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. నాణ్యం గుణేభ్యః కర్తారం. నాణ్యం గుణేభ్యః కర్తారం యదా ద్రష్టానుపశ్యతి. గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి. గుణానేతానతీత్యత్రి దేహి దేహ సముద్భవాన్. జన్మ మృత్యు జరా దుఃఖైః విముక్తో మృతమశ్నుతే. అర్జున ఉవాచ. కైర్లింగైస్త్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో. కిమాచారః కథం చైతాన్ త్రీన్ గుణానతివర్తతే. శ్రీ భగవానువాచ. ప్రకాశం చ ప్రవృత్తిం చ మోహమేవ చ పాండవ. నద్వేష్టి సంప్రవృత్తాని న నివృత్తాని కాంక్షతి. మానాపమానయోస్తుల్యః. మానాపమానయోస్తుల్యః తుల్యో మిత్రారిపక్షయోః. సర్వారంభ పరిత్యాగి గుణాతీతః స ఉచ్యతే. మాం చ యో వ్యభిచారేణ భక్తి యోగేన సేవతే. సగుణాన్ సమతీత్యైత బ్రహ్మ భూయాయ కల్పతే. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్యావ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే గుణత్రయ విభాగ యోగో నామ చతుర్దశోధ్యాయః. ఆహారస్త్వపి సర్వస్య. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియः. యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు. ఆయుస్సత్వబలారోగ్య సుఖప్రీతి వివర్ధనాः. రస్యా స్నిగ్ధా స్థిరా హృద్యాः ఆహారాः సాత్విక ప్రియాः. खट्वां ललवनात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। विधिहीनमसृष्टान्नं विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धा विरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। अदेशकाले यद्दानम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते। असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः। ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा। तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम्। अश्रद्धया हुतं दत्तम्। अश्रद्धया हुतं दत्तम्। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः। सर्वं श्रीकृष्णार्पणमस्तु। వెరీ గుడ్ నాన్న, బాగా చెప్పావు, బాగా చెప్పావు. 17th అయితే క్లీన్. 16th లో ఒక్క చోట చానఘాకి చానఘా అని డ్రాగ్ చేసావు 6th శ్లోకాలో. అంటే దీర్ఘం లేని చోట దీర్ఘం పెట్టకూడదు. ఇది చూడు ఇప్పుడు 6th శ్లోకం 14th లో, సారీ 16th కాదు 14th లో 6th శ్లోకంలో సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానఘా అని ఆపేయాలి. చానఘా అని డ్రాగ్ చేయొద్దు, సరేనా? ఎక్కడ కూడా దీర్ఘం లేని చోట దీర్ఘం పెట్టద్దు, కట్ చేసేసుకో. అదొకటే మిస్టేక్ అయింది 14th chapter లో. 1 లో మాత్రం కొన్ని లైక్ 14th శ్లోకంలో ఈ శంఖౌ అన్న చోట ఖా ఇంకొంచెం బోల్డ్ గా చెప్పు, ఫ్లాట్ అయిపోతుంది. ఓకే, దివ్యౌ శంఖౌ ప్రదధ్మతుః. ఈ ప్రదధ్మతుః చెప్పినప్పుడు కూడా దా ప్లెయిన్, తర్వాత ధా మహాప్రాణం ఉంది. సో అది కొంచెం కేర్ఫుల్ గా చెప్పు. 3 మహాప్రాణాలు అలా పక్క పక్కన వచ్చినప్పుడు కొంచెం ఒకటి ఫ్లాట్ అయ్యే అవకాశం ఉంటుంది. సో అదే ఇక్కడ కూడా పౌండ్రం దధ్మౌ మహాశంఖం అఖా కొంచెం బోల్డ్ గా చెప్పు, అది ఫ్లాట్ అయిపోతుంది. అండ్ ఇంకొక మేజర్ది నేను అబ్జర్వ్ చేసింది ఏంటంటే ఇక్కడ ఇప్పుడు పాదం ఎండింగ్ లో మధ్యలో, అంటే ఇప్పుడు చూడు సేనయోరుభయోర్ మధ్యే అంటే ఆ పాదం ఎండింగ్ లో దీర్ఘం వచ్చింది కదా, అది మిస్ చేస్తున్నావు నువ్వు. అంటే నీకు ఆ పక్క దానికి వెళ్ళిపోయే తొందరలో ఇది మిస్ చేస్తున్నావు, అది మిస్ చేయొద్దు. కొంచెం దీర్ఘం తీసుకుని అప్పుడు పక్కదానికి వెళ్ళు. సో అందులో ఆ ఇక్కడ కూడా అదే సేనయోరుభయోర్ అది కాదు నేను నిన్ను అడిగింది, అంటే అట్లా అది ఒక ఎగ్జాంపుల్. ఉవాచ పార్థ పశ్యైతాన్ అతా వచ్చినప్పుడు కొంచెం ఎక్కువ చెప్పు. అట్లాగే ఇక్కడెక్కడో మే ఒకటి మిస్ చేసావు, అంటే దీర్ఘం మిస్ చేసావు. 29th శ్లోకంలో వేపథుశ్చ శరీరే మే, ఆ మే అనేది దీర్ఘం ఉంది. సో మే అని చెప్పేసి వదిలేసావు నువ్వు. దీర్ఘం కూడా చెప్తే చెప్పాలి, ఆ దీర్ఘం తీసుకుని నువ్వు పక్కదానికి వెళ్ళాలి. మే వేపథుశ్చ శరీరే మే రోమహర్షశ్చ జాయతే. సో ఆ దీర్ఘాలు కొంచెం కాషియస్ గా ఉండు, మిస్ చేస్తున్నావు. ఎస్పెషల్ గా ఆ పాదం ఫస్ట్, అంటే పాదం ఎండ్ అయినప్పుడు మధ్యలోది మిస్ చేస్తున్నావు. మళ్ళీ ఎండింగ్ బాగానే చెప్తున్నావు, అంటే లాస్ట్ లో వచ్చే బాగా చెప్తున్నావు, కానీ మధ్యలో వచ్చిన ఇవి మిస్ చేస్తున్నావు. అలాగే ఒకసారి 42nd శ్లోక రిపీట్ చేయమ్మా. సంకరో నరకాయైవ. సంకరో నరకాయైవ కులజ్ఞానం కులస్య చ. మళ్ళీ చెప్పు, నరకాయైవ. నరకాయైవ. కులఘ్నానాం కులస్య చ. అక్కడ నాకి దీర్ఘం ఉంది, ఇందాక కూడా చెప్పలా నువ్వు. ఇమీడియట్ నెక్స్ట్ శ్లోకంలో కూడా దోషైరేతైః కులఘ్నానాం. ఓకే, కులఘ్నానాం దీర్ఘం మిస్ చేసావు. సో అది ఒకటి చూసుకో. తర్వాత 47th లో విసృజ్య సశరం చాపం. ఆ విసృ చెప్పేటప్పుడు విశ్రు అనద్దు, కొంచెం కేర్ఫుల్ గా విసృజ్య. అది ఫాస్ట్ లో చెప్పేటప్పుడు విసృజ్య అనేస్తారు చాలా మంది, నువ్వు కూడా అలాగే అన్నావు. అందుకని విసృజ్య సశరం చాపం, అది కేర్ఫుల్ గా చెప్పాలి. ఓకే టీచర్. ఓకేనా? అదర్ దాన్ that అంతా బాగుంది. ఈ మేజర్ గా ఈ దీర్ఘాలు చూసుకో. అండ్ అంతా బాగుందమ్మా, మెమరీ చాలా బాగుంది. ఓవరాల్ గా గుడ్. చిన్న చిన్న కరెక్షన్స్ ఉన్నాయి, చేసుకో. ఓకేనా? ఓకే టీచర్. ఓకే అమ్మా. జై గురు దత్త టీచర్. జై గురు దత్త.